హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. పిల్లలకి జలుబు తగ్గట్లేదా, దగ్గు తగ్గట్లేదు, ఒకసారి ఇట్లా బామ్తో ట్రై చేసి చూడండి. చాలా బాగా రిజల్ట్ ఉంటుంది. దీనికోసం నేను వైట్ క్లాత్ అండ్ ఒక రబ్బర్ తీసుకున్నాను. సో హీట్ అయిన గిన్నెలో ఈ వామ్ అనేది వేసుకోండి ఫ్రెండ్స్. వామ్ వేసుకొని కొంచెం కొంచెం వేయించండి. ఎందుకంటే ఈ విధంగా వేగిన తర్వాత దీన్ని మనం ఒక వైట్ కలర్ అంటే పల్చాటి గుడ్డలో దేంట్లన్నా వేసుకోండి. నేనైతే ఇట్లా బనియన్ క్లాత్లో వేసుకుంటున్నాను. దీన్ని మొత్తం ఇలా వేసినాక మొత్తం కలిసి మూట కట్టాలన్నమాట, చిన్న మూట లెక్క. సో మూట కట్టకుండా నేను రబ్బర్ బ్యాండ్ వేస్తున్నాను. ఈ విధంగా కొంచెం బాగా నలపండి, ఓకేనా. నలిపినాక పిల్లలకి ఈ విధంగా మూట గుడ్డ కట్టి ముక్కు దగ్గర వేశారంటే ఇట్లా 2 లేదా 3 రోజులు వేసారంటే అసలు జలుబు అనేది వెంటనే తగ్గిపోతుంది, ఓకేనా.